বেটা, তেরা মিয়া, তেরা মিয়া। চাচা ইজ্জতর বাদশা, মনে কইয়া। কই যাইতে? তোমার বাপর বাড়ি যাইতাম। তোমার বাপর বাড়ি আমি যাইতাম। তুমি মানষর মারা ইজ্জত কিলা রাখবায়? আমি প্রত্যেকটা দিন চাইছি ভাই যে তুমি বই থাকো, কোন কারণে বই থাকো, আমারে কও চাই। কোন কারণে বই থাকো? ঘরো সেচির মাঝে বই থাকো, এখন যদি বারো যাইতাম, আল্লার নবীর নাম লইয়া বার অইছি, আইও তো তোমার দন্না দেওয়া লাগে, কারণটা কিতা? আই পুরনি কারণ কিতা লাগে? ও, তোমার তো জাস্ট, সামনে যাও। ও বেটা, ও, তুই যাও, তুই যাও। চাচা, যে আসছিলাম রে বা, এক দরকারে রে বা। কিতা দরকার? বাসা এটা। দরকার কিতা? ও বেটা, চাচাজিরে থাকলে তুই টেকা দিতায় রে বা। টেকা? ও এটা বাপু। টেকা? কত টেকা দিতাম? দিলে এক 10,000। তুমি বহুত বড় একজন বাদ মানুষ রে, খালি বহুত বড় বাদ মানুষ, খালি আত তোলার বাদ কররায় তুমি, খালি আত তোলার বাদ কররায়, বুঝছো নি? প্রত্যেকটা দিন যাইবার সময় তুমি কুশাইত লাগে, তোমার মুখ দেখি আমি যাই, কুশাইত লাগে, অলপ কি লাগে? চাচাজির খাওনি অই গেছে বেটা। তো তোমার খাওয়া নিছে, তুমি তোমার খাইরায় রান্দিয়া, তুমি তোমার আলাদা খাইরায়, বেটি লইলে আলাদা খাইরায়, বা আমরা দুই ভাই আলাদা খাইরাম। আমার লগে, আমার গেছে টেকা একবার খুঁজো, আমার ভাইর গেছে একবার খুঁজো, কারণটা কিতা? খালি বউ রাখে না, বউ গেছে খুঁজো নি আমরা? হ্যাঁ? ও বেটা, আমি অইলাম রে বা তোমরার চাচা, তোমরার বাপর চুপ, চুপ, তো কিতা অইছে? গাউ চক্কর দিয়া কও কি যাও? বাপর ভাই চাচা? না রে বা, তুই কয় রে চাচারে দেখিয়া গেলে তোর অলক্ষী লাগে তো, অলক্ষী লাগে তো, অলক্ষী লাগে তো, এমনি মাতরাম নি। সেদিনকু তোমার লগে অন্য মাতে তোর করিয়া গিয়ে উষ্টা খাইয়া আঙ্গুলর নখটা ডুলাই লিছি। চাচা অইলা গিয়ারি বাপর ছায়া। আর মা বাপরে দেখিয়া গেলে রে পুত, কুশাইটও লাগে না, অলক্ষীও লাগে না। ওটা কুনানো পাওর সমস্যা অইছে রে পুত, চাচারে দেখাও, দেখি। অইছে, আর পাও দেখা লাগতো নায়। আর বাপ জন্মাইতে বড় পারো দেবো, অভিনয় বড় পারো দেবো, অভিনয় তো অইগেলায় না কিতা লাগি। পাও দেখতে আমার কুনানো কিতা অইছে। অখন কিন্তু সুমনা, যদি অখন দেখে, আমার বউ যদি দেখে, তোমার লগে মাতরাম, কইবো 100 টেকা দিলাইছি, আর আরো তিন অশান্তি আমার লাগি তুমি পয়দা করবায়। তুমিও অশান্তি দিরায় আমারে, আর ঘরো অশান্তি দেওয়াইরায়। বাবা রে, ঘরো মনো কয় রে পুত চাউল নাই, বুঝছো? ও তোমার চাচিয়ে কইরা চাউল আনার লাগি। চাউল? ওই, আর চাচাজির কয় বস্তা কইছো? মানে কয় বস্তা দিলে অইবো? আর কিতা নাই, চাচা? আর চাচাজির গলার মাঝে খাওনি অই গেছে রে। ও। আমি ডাক্তারও দেখাইলাম। ফার্মেসি ওখানে বইয়া নিলাই, বাজারো ফার্মেসি যে, লাল মিয়ার ফার্মেসি বইয়া নিলাই। না রে বাবু, তুরা টেকা দিলাইলে অইবো রে বাবু, তোমার। ও, টেকা? চেকে দিলাই? না, কত টেকা দিতাম আমারে কও? মানে কত টেকা দিলে অই যাইবো চাচা? কত টেকা লাগে আপনে আমারে কউক্কা? ও মাই গো মাই, টেকা দিলাইতায় নি? তোমার কিতা টেকা দেওয়ার জাগা অর না নি? হ্যাঁ? খুশি অইছো তুমি? খুশি অইছো নি বা? তুমি খুশি অইছো নি? তুমি পাগল অইছো নি? বা হরো রে, বা হরো। তুমি পাগল অইছো নি? আমারে কিতা ভূতে গিলার নি, আমি তারে টেকা দিতাম? না কুনুদিন দিছি? ঘরর মাঝে অশান্তি নাই, অশান্তি পয়দা করায়। ভাবি, চাচাজির মনে টেকার দরকার, এর লাগি ভাইসাবর গেছে খুজরা। তুমি তা কররায় কেনে? তুমি চুপ থাকো। তুমি সবটার মাঝে মাতো কিতার লাগি? তোমারে না করছি না সবটার মাঝে মাততায় না? ছোট আছো, ছোট লাখান থাকতায়। কয়দিন বাদে যে তোমার বিয়ার লাগি কতটা টেকা লাগবো, ইগুন কই থাকি আইবো, হ্যাঁ? খালি সবটার মাঝে মাতো। আমি একটা জিনিস বুঝি না, তুমি তাইরে গুদা কিতার লাগি, হ্যাঁ? আমি কিতা তানরে কিতা কুনুদিন দিছি নি টেকা? তাইন তো তান খুজবা। ও বেটা, তেরা মিয়া, চাচা যে টেকা খুজিয়া ভুল করিলিছিল বাবু। লাগতো নায় রে বাবু। আচ্ছা নি। দেখছো নি, অভিনয় দেখছো নি? তাইন তো আন্দাই তো ডিল মারইন, মানে বাজলে বাজি যিতো পারে, নায় নি? বাজলে বাজি যিতো পারে। টেকা গাঙ্গ বাইয়া উঠে, নায় নি? গাঙ্গেদি বাইয়া যায়, আমি জাল মারি খামারি লই টেকা। বড় আমল খারাপ বা তোমার, বড় আমল খারাপ। কত বড় বেইমান চিন্তা করছো নি? তুমি না কইলায় তোমার খাওয়ানি। ওই যে অত সময় ধরি আমরার লগে মাতলায় যেন, কই, খাওয়ানি কইলায়, একবার তো গলা খাওয়াইলে না। অভিনেতা, বাহ, অত বড় অভিনেতা। অখন কইয়া, এই, তুমি এক কাজ করো না নি বা, ঢাকা যাও কিনা এখানে, অভিনয় করবা নি? বাপু, আমার ভুল অই গেছে রে বাবা, আমি টেকা খুজছি। সোনা ফুপি, বাদ দিলা রে বাপু, তার চিল্লা চিল্লি করিস না রে বাপু। আরে হুনো, তোমারে না করিয়া দিলাম, আজকে তোমারে না করিয়া দিলাম, একবার ফাইনালি। ফার্দার যদি আর একটা টেকা দিছো না নি বেটারে সোয়াইছো, তে বহুত অসুবিধা অইবো, মনো রাখো। তুমি শান্তি অইছো নি বা? খালি তুমি চাচা আমার, না যে একটা কইন দিয়ে একটা গুতা মারলাম না রে। আমি তো টেকা দিতাম না। যেখানে পয়সা মনে রাখো। আমি তো টেকা দিতাম না তো টেকা। ওরা সারাটা রাত খালি কুচাকুচি করবো, কুচাকুচি করবো। আচ্ছা রে বাপু, কই যাইতে, যাগি রে বাপু। এই কিতার তোমার আবার? যাগি রে। তোমার কিতার আমি? কি জাত লাকড়ি দি রান্ধো বা? সারা দুমাই সিধা গরু আইয়া বরি যায়, হে? ও ডাফুর, চাচাজির তো আর তুমরার লাখান টেকা নাই রে বাবা। গ্যাসর সিলিন্ডার একটা আর গ্যাসর চুলা যে একটা আনমু রে ফুত। চাচায় তো তা ফাতা লাতা দি রান্ধি রে ফুত। এর লাগি মনো কর দুমা যায়গি। আচ্ছা চাচায় যে দুমা আটকানির ব্যবস্থা করমু নে রে ফুত। দুমা আটকাইবার ব্যবস্থা করিও। কইও, মুখে তো কও এখান আর করো আরোখান। আচ্ছা, আচ্ছা। আর ওই যে আমি যে বাড়িয়ে যাই, বা আমার ভাই হুতা বাড়িয়ে যে যায়, ওখানে যে লেটা খাইয়া বওয়াত থাকো রে বা, ফকিরর লাখান রে বা। তোমার তো মান সম্মান ইজ্জত, আমরার মান সম্মান ইজ্জত আছে বা। ডেইলি, ও ভাতিজা, ও ভাতিজা, ওটা করো। তুমি, তোমার দরকার হয়, তুমি করে দিয়ে একটা ইয়ে করিও, একটা পথ করিয়া তুমি হওয়া দিয়ে বাড়িও। সামনে যাইও না যেন। ইনো আর বইতাম না, বইতাম না। তোমারে আমি কতদিন না করছি, হ্যাঁ? ইতা অমানুষ অকলতার কাছ থাকি তুমি টেকা চাইতায় না। দিছি নি টেকা তোমারে? এরে, মুখ সাবধান করিয়া মাতো। অমানুষ কারে ডাকো? আমার ভাতিজাইন্তরে তুমি অমানুষ ডাকরায়, হি? আমি ইতারে কুলো পিঠো কইরা মানুষ করছি। আমি জানি ইতারে কিলা লালন পালন কইরা ছোট তনে বড় করছি। আর তুমি ডাকরায় ইতারে অমানুষ। ইতারে অমানুষ ডাকা মানে আমারে অপমান করা। আমি ইতারে অমানুষ বানাইছি, নায়? কিতা করছো তুমি? লাগাম ছাড়া মাত, কুনা মাইয়া কিতা তোমার লগে কি ধরনের ব্যবহার করে? করো। আমার ভাতিজাইন টেকা পয়সা অইলে এখন অই গেছে। অই যাউক, আমারে যদি দেয় না, দেউক না। এলাকার মানুষে তো দেখবো, এলাকার মানুষে তো জানবো, ছোট মিয়ার ভাতিজাইন পয়সাওয়ালা, ছোট মিয়ার ভাতিজাইন নামি কামি, সুনামি। আমার তো আর বদনাম অইতো না, আমার সুনাম অইতো। এর লাগি কইছি যে কুনুটা মাতবার অইলে বুঝিয়া মাততো, মুখো লাগাম দিয়া মাততো। আর কত লাগাম দিতাম? আর কত লাগাম দিতাম? হ্যাঁ? আইছি থাকি তো লাগাম দিয়া আছি। খালি লাগাম দিলাইতাম, খালি লাগাম দিলাইতাম। তারার লগে আমি কুনু মাত মাততে পারতাম না। কিতা কর? আমিও ব্যবসা বাণিজ্য এখন যাইতাম পারি না, ঠিক না? আর নাইলে আমি তারার গেছে আপাতা লাগলো নে, আমি তারার গেছে টেকা পয়সা খুঁজা লাগলো। আমি যদি ঠিক মতো ব্যবসা বাণিজ্য যাইতাম পারতাম, আমি আমার ডিং ডিং কইরা সুন্দরভাবে চলতাম পারলাম নে। আগে যেলা চলছি, আগে ইতা ফুয়াইন্তরে আমি পড়ালেখা করাইছি না, এই ফুরিরে পড়ালেখা করাইছি না। আমি তোমারে আগেও কইছি, আর এখনো কই, তারার কাছে তুমি আর টেকা চাইও না। তা বাদ দেও, তারার কাছে আত পাতিও না। আর কত অপমান অইতায়। আচ্ছা, ঠিক আছে, তারার গেছে আমি আর টেকা পয়সা খুঁজতাম না, অইবো তো না। তারার গেছে আর টেকা পয়সা আমি খুঁজতাম না, আমি আমার টেকা পয়সার একটা ব্যবস্থা করবো। এর বাদেও আর মাততো না, চিল্লাই না। যে সাতার বাজে আইয়া, চিল্লাইয়া লো, যে সাতার বাজে। না, না, ঠিক আছে, কেন বালা, বালা ভিসা তো। কোম্পানির ভিসা, কোম্পানির টাকা খাওয়া সবতা। স্যালারি বাংলাদেশি টাকা 50-60 হাজার টাকা অইবো। জি অয়, জি অয়। জি না, আর কম অইতো না ভাই, 7 লাখ টাকা থাকি কম অইতো না। ফোনটা রাখো, আমি একটু মাততাম। আল্লাহ, একটা ব্যবসায়ী মাতুম বাকি। আচ্ছা, ঠিক আছে ভাই, আমি ফোনটা রাখো, আমি একটু মাততাম। আপনারে ফ্রি অইয়া কল দিলাম। কিতা অইছে? আমার লাগি তোমার ব্যবসায়ী মার্কেট ইম্পর্টেন্ট নি? আমি তোমার লাইফো কুন্তা নাই নি, কিচ্ছু নাই নি? আল্লাহ, তোমার আবার কিতা অইলো? আমি তোমারে কইলাম তুমি ইম্পর্টেন্ট না, তুমি তো সকলতা। তোমার লাগি তো এই রুজি রোজগার করলাম, আর কার লাগি করলাম? দেখানে কইলায় যে অনো বউ, আমি ব্যবসায়ী মাত মাতরাম। অইছে হুনো, তুমি আর তোমার ভাইয়ে কিতা লাগাইলায়? আমি আর আমার ভাইয়ে কিতা লাগাইছি? আচ্ছা, ভাবি কিছু কইছইন না কিতা? তাইন আমারে কিতা কইতা? বেজাল তো তুমি তাইন ভাইয়ে ভাইয়ে। ভাইয়ে ভাইয়ে? ভাইসাব কিছু কইছইন? আবার অতিরিক্ত মাতে। আগে আমার মাতটা তুমি হুনতায় না নি? তে না কইলে হুনমু কিলা? তো তুমি কইতায় তো। একটা বাদে একটা প্রশ্ন করো, আমার মাতবার দিরায় নি তুমি, কও। আচ্ছা, কিতা অইছে কও, কও। আমি কিতা কইতাম সেটা তুমি বুঝরায় না। অতদিন থাকি যেন তোমার কানর কানাত আমি gate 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 কররাম, তোমার কানে দি হামার না। ও যে তোমার চাচা চাচি, তারা কিতা? তারা কিতা? তারারে পারো না নি গাড় ধরিয়া বার করতায়। কেনে হুনো না? আমি আর কত তোমারে বুঝাইতাম, আমার আর সহ্য নাই ইতা মানুষরে বাড়ি থাকি বার করো। আচ্ছা, অখন আবার কিতা অইলো কও চাই? চাচা চাচিয়ে কিতা করছইন অখান কইতায় তো। তারা ছোটবেলা থাকি আমরারে ফালিয়া পুষিয়া বড় করছইন। অখন, আচ্ছা, তারারে বিদায় করমু কিলা কও চাই? তারার ই বাড়ি নায় কও চাই? তারারে বিদায় করিয়া তারা যাইবা কই? মাই, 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 ইতা কিতা মাতো? তারার বাড়ি মানে? আচ্ছা, ইতা বাদ দিলাম। ইতা আমি তোমার লগে বাদ দিলাম। সবচেয়ে যন্ত্রণাদায়ক ব্যক্তি কে জানো নি? তোমার যেন ও চাচি, ও বেটিটা। ই বেটির যন্ত্রণায় বালা করি কুন্তা খাইতাম পারি না। আইজ কত দিন অইছে আমি মুরগি চউখেও দেখলাম না। কেনে রান্ধি না? রান্ধলেও আ করি চাই থাকে। পেটর বেদনা, তুমি এক সপ্তাহ বেডো। এক সপ্তাহ বেডো, তুমি লড়তে পারতায় না, চড়তে পারতায় না। অত আল্লাহ তাইনর চউখ দিছলা গো। মাছ একটা রান্ধলায়, খাই না কতদিন থাকি মাছ, কতদিন থাকি ডিম খাই না, কতদিন থাকি মাংস খাই না। ইতা কে হুনতো বেটি? আমার সংসারো আমি খাইতাম, আমার সংসারো আমি ঘুমাইতাম, বেটিও তো তা কয় নাই, আমি তো আর সহ্য করতে পারলাম না। আচ্ছা, তারা মাত্র দুইজন মানুষ, এক জোড়া তো দিলেই তো, হঠাৎ করি এক জোড়া দিলেই কিতা অইবো কও চাই? এক জোড়া দিলেও তো এক অক্ত, এক জোড়া দিলেও তো এক অক্ত। পিয়াইজর কেজি কত, একটা মুরগি কত, খালি দিলেই অইবো নি? ভবিষ্যতর কথা চিন্তা করা লাগতো না নি, বাচ্চা কাচ্চা অইতো না, ফিউচার আল্লাহ, কতখানি তো নষ্ট করি ফেলাও, কতখানি নষ্ট করি ফেলাও না। আমি শুনি, আমার কথাখান বুঝো চাই। তারা চাচা চাচি দুইজন মানুষ, তারা যখন রান্ধো, এক জোড়া তা হঠাৎ করি দিলেই কিতা অইবো? তে তোর বেটিয়ে চাই থাকতো না। বেটিও তো জানে চায় না ভালা মন্দ খাইতো। ও সোনার মাই গো মাই, হুয়াব দেখরায় নি? মাই তো কি দেখি বাড়ি গেল। এরে হুনো, অত ওয়াক লইয়া তুমি সুমির লগে সংসার করতে পারতায় না। যদি তুমি আমার লগে সংসার করতে হয়, বুড়া বুড়িরে বাড়ি থাকি বার করো, আর না সুমিরে তুমি আরাইবায়। আল্লাহ মাবুদ, কুনানোর মাত্রে কুনান থাকি না কুনানো গড়াইরায়, বুঝছো? কিতা অইছে তোমার? মাথা উতা নষ্ট অই গেছে? কও চাই। আচ্ছা হুনো, আমার মাথা উতা না তুমি নষ্ট করিলিছো। যাও এক কাপ চা দেও, দেও গিয়া চা। কিতা কইলে? চা খাইতা? হউ যে না কইছি চাচা চাচির কথা বাদ করি দিতায়, তুমি মাত ঘুরাই গেছো। একটা না একটা অজুহাত দিয়া তুমি মাত ঘুরাইবায়। তোমারে আমি চা দিয়ার, বালা করি রান্ধি আমি চা দিয়ার, তবে মনো রাখিও, তুমি যদি ই বুড়া বুড়িরে আমার বাড়ি থাকি না বার করো, আমি আমার বাপর বাড়ি যাইমুগি। জীবনে তুমি আমারে আনতে পারতায় না। আমার আল্লাহ, রাগ করিও না, রাগ করিও না, যাও চা দেও আগে। আমার জামাইরে বশ করি দিছে। জি ভাইসাব, না, লাইন কাটি গেছে, একটু লাইনর সমস্যা, নেটওয়ার্কর সমস্যা, বুঝতে পারলাম না। জি ভাই, কইলাম তো, 7 লাখ টেকা যদি অয়, বাড়িতে যাইতে পারবা। 50-60 হাজার টেকা কইলাম তো, বাবা, ভাই, বেতন। মানে, আপনার ভালা লাগলে ভাই আইবা, ট্রাভেলস আইবা, বাদে মাতমুনে। ওকে, রাখি, আসসালামু আলাইকুম। আসসালামু আলাইকুম ছোট ভাই, ভালা আছইন নি? ওয়ালাইকুম আসসালাম। রজব আলী, কিতা খবর রে ভাই? ভালা আছইন? শরীর খান ভালা আছে? ভাই, ভালা ভাই। কই তো নাও? যাইতাম ও ভাই বাজারে দি, বুঝছো নি? বাজারে দি যাই? ওই। কিতা করতে বাড়িত বইয়া? বাড়িত বইতে বইতে ভালা লাগে না। আমিও বাড়িত বইতে বইতে আমারও ভালা লাগে না, হাছা কথা কেন? ভাতিজাইন্তে তো বার খনে বারইবার দেয় না। না, ও কথাউ কইরাম আর কি। তোমার যে ভাতিজাইন, ইতাইন্তে তোমারে খিয়াল নিয়াল কররা নি? ভাইরে বা, ও যে এখান কথা কইলা, তারা যদি আমারে খিয়াল নজর করে, তারা যদি আমারে খাওয়ায় ফিন্দায়, তে আমি চলমু কিলা, চলি কিলা? ও যে একটা মাত মাতলায় রে বা, আসাইলা। বেমার পড়লে কুনগি আগে আমারে ডাক্তারো লইয়া যাইতো? ইমনে আগে লইয়া যাইতো না তেরা মিয়া আগে লইয়া যাইতো? ভাত চাইট্টা খাইতাম কইলে না, তেরা মিয়ার বউয়ে আগে ভাত দিত না ইমনর বউয়ে আগে ভাত দিত? তারা আমারে লইয়া প্রতিযোগিতা লাগাইলা। বুঝছি না, কেনে না ভাই, বুঝছো নি? তোমার তো কেউ নাই, বুঝছো নি? তোমার খরদিও নাই, আগেদিও নাই, দুই ভাতিজা, দুই ভাতিজার বউ। ইতা যদি তোমারে দেখশুন করে না, আর কে করতো বা, কও চাই? ওই রে ভাই, ওই আল্লায় দিলা না আমার পেটে ফিটে দি, কিতা করবায়? অনেক মানুষে অইলাখান দুনিয়াত আল্লায় সম্পদ দিছইন, ধন দিছইন, আলে আওলাদ দিছইন। ওই ভাই, ধন দিছইন না, ঠিক আছে। কিতা করবো? আমিও সবুর করিলিছি আল্লার দরবারো, বুঝছো? ঠিক আছে ভাই। কুন্তা করো না তো, ইয়ো কিতা, তোমার খবর কিতা রে ভাই? আমার খবর মোটামুটি ভালা ভাই, আল্লায় আমার দিনকাল ভালা চালাইরা। ভালা চালাইরা। হয়। ওই, ওলা ঠেলি টুলি চলি যাইতো। ওই ভাই। দুই দিনর দুনিয়া। বাঁচমু কয়দিন। ওই ভাই, ওই, ওই, ঠিক আছে। আর আমি অখান চিন্তা করলাম, আমার ভাতিজাইন্তর তো বাপ নাই। তারা যখন আমারে বাপর জাগাত স্থান দিলাইছে, জি। তারা বাপর লাখান আমারে দেখে শ্রদ্ধা করে। আমিও রে ভাই মিলিমিশি থাকার চেষ্টা করলাম। ও ছোট ভাই, আমি আরো খবর পাইলাম, তোমার খুব অভাবে একটা দিন যার, আর তোমার ভাতিজাইন্তে তোমার দেখশুন করইন না, তোমারে আরো দুর্ব্যবহার করইন। তোরে অউ কথা কান্তা কে কইছে? কে কইছে তোরে কথা কান্তা? আমারে নামটা ক। তারে আমি জুতা দি চাইরটা বাড়ি দিতাম। কিতার লাগি হে আমার ভাতিজাইন্তর বদনামটা বার করে, অখানতা আমারে ক চাই। কইবা ভাই, জিকা করলাম আর কি, বুঝছো নি? তোমার ভাতিজাইন্তে যদি তোমার মুখে খিয়াল করইন, তে আর কুনু সমস্যা নাই। রাগ করো কেনে ভাই? রাগ করমু না নি? রাগ করমু না নি ক চাই? আমার ঘরর খবর বারা আইয়া সমালোচনা করবা। কিতার লাগি সমালোচনা করো? কত সুখে শান্তিতে আমি বেটা ঘর সংসার চালাইরাম। আমি মনে করি বে আমার ফুয়া ফুরি তিন, আমার ভাতিজা ভাতিজিরে ইতারে আমি ভাতিজা ভাতিজি মনে করি না। আর বেইমানর ফনা অকলে, বেইমানর বাইচ্চাইন্তে আইয়া আতারে ফাতারে মাতইন, রাস্তায় ঘাটে মাতইন। ইতার কিতা খাইয়া কুনু কাম কাজ নাই? আচ্ছা রে ভাই, মাতে মাতে এক মাত মাতিলেই না। অইছে, আর রাগ করিও না। অখন যাইতায় কই? রাগ তো উঠার কথা, রাগ কার উঠতো নায়? আমার ভাতিজাইন্তে আমারে, তারা কোন, তারা আমারে, আমি, তারা কিতা ভাবে আমি তোরে মানে বুঝাইতে পারতাম, কইয়া বুঝাইতে পারতাম। বুঝছি, বুঝছি। তারার বাপ, তারা মনে করে যে তারার বাপর জাগাত আমারে তারা দিছে। ও যেহেতু কইলে যাইতাম কুনানো, আমি তো যাওয়ার জাগাও নাই বে কুনানো যাইতাম। আচ্ছা। জুরে পকেটর টেকা হারাইয়া দিছে। ভাতিজা। হারাইয়া দিয়া কর, "চাচা, যাও বাজার তো নাইটা উঠে আওগি যাও, ঘরো বইতে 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 আরো শরীর খারাপ করে।" মানুষ মেলো যাও। ও, বুঝছি। গিয়া বাজারো গিয়া কুনতা খাইয়া উইয়া আওগি যাও, তোমার কুনতা লাগলে খরচ উরচ আনিও। আচ্ছা। তুমি তো পান টান খাও, পান উন আনিও। ঠিক আছে। এর বাদে ঔষধ ঔষধ যদি লাগে, ঔষধও আনিও। বুঝছো? জুরে পকেটো টেকা হারাই। বুঝছি, বুঝছি। বললা ভাতিজার টাকা উড়াইয়া এগু মিলবো? না ভাই, ই যে প্রশংসা ভাতিজাইন্তর কররায়, ইলা তো রাস্তা সারা গাঁওর মাঝে ইলা মিলতো নায় ভাতিজাইন। অন্যান্য ফ্যামিলিত গিয়া দেখবি যা নিজে জন্ম দিছে বাইচ্চা, ও বাইচ্চা খাবার না। ওই। বিয়া কইরা দিলাইছে বাপ চাচারে, বাপরে আতরাইয়া মারে বার কইরা দিলাইছে। দূর বেড়া দিও না, অনো মাঝে। মিজাজ গরম অই যায়। বুঝছি, বুঝছি, বুঝছি। বাপে ফুয়ারে দেখতো পারে না, ফুয়ায় বাপরে দেখতো পারে না। আলগা আলগা, বাপে বিয়া করাইয়া আনলো ফুয়াইন আলগা। অয়, আর তোমার, ইয়া আল্লাহ, তোমার এক লাখ রে বা ভাই। তুমি যদি দুনিয়াত বালা চলি যাও, বালা খাইলাও, বালা ফিন্দিলাও, আর ওজন সহ্য অইতো নায়। জ্বলা আরম্ভ অইবো। লাগাইতো চাইবো। ফুরসুঙ্গি লাগায়, ফুরসুঙ্গি লাগায়। অউ যে আমার রাগ তুলাইতো চাইছে। বুঝছি। আমি রাগ করিলিলাম, আমি কি আমার ভাতিজারে কুন্তা কইলাম, ভাতিজা আমারে কুন্তা কইলা, আমার সংসার ভাঙ্গি গেল। আঙ্গুল দিলা, সংসার ভাঙ্গি গেল। আঙ্গুল দিলা, তোর জবালি তুই, কে কইবে তুই বুঝোস না, তুই তো বুঝোস। আচ্ছা, যা, ঠিক আছে, কই দিতে যা। ওই, ও ভাই, তার আমি তো বাজারে যাইতাম, তুমি কই দিতায় কইছিলায়? আমি ও ভাই গিয়া চক্কর মারি আইবে, কসিরর দোকানো বইয়া চা কইরা খাই। ও, লাল চা, সুলেমানি চা, বুঝছি রে ভাই, তোমার ই খাই দেবো গেল না, পুরানা সুলেমানি চা খাইতা, যাও, যাও। ওই, ওই, ওই। আচ্ছা, আচ্ছা। আমি যাই বাজার দিয়া, আমার থুড়া ঘরর বাজার করা লাগে, নাইলে তোমার লগে গেলাম গুনে কসিরর দোকান আইজ লাল চা খাওয়াত। আচ্ছা, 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 যা, যাইবে। এখন যাইবে না আমার লগে। আচ্ছা, আচ্ছা ভাই। বসো দেখি ভাই। কোনো খারাপ। ও ভাই, মাতে মাতে তোমার লগে মাতে দিলাম, তোমার ভাতিজার কথা বুঝছো নি? ওই। ইতা আবার বা তুমি বাসাত গিয়া তোমার ভাতিজারে হুনাইও না। তাইলে মোরে ফটো পাইলে বুঝছো নি কোনো কানো বেইজ্জত করিলিবো বা। না বে রতন আলী, তোর লগে আমার একটা সম্পর্ক হুরু থাকতে মানতে। আর তুই মাতছত আমার ভাতিজাইন্তর কথা এক কথা, আমিও তো ভাতিজাইন্তরে গিয়া কইমু। না। তোর ইখান মাইন্ডো আইলো কিলা? না, এর বাদেও মানে তোমার মাথা হারাইয়া দিলাম। যদি মাতে মাতে মাতিলাম আর কি। মাতে মাতেও আমি মাততাম না। আমি তো বুঝলাম ইতা মানুষে যে খাটি করে, আঙ্গুল দের, ও যে কইলে আঙ্গুল দের। ওই ভাই। ঠিক আছে ভাই, ঠিক আছে। না ভাই, না। দেখো ওই ভাই, যাইম না লাল চা খাওয়া, তোমার লগে। ও কেডা, ও কেডা, খাড়াও, খাড়াও। দাও, তেরা ভাই। তেরা ভাই মারাইরা নি তোমারে? আমারে তেরা ভাই মারাও নি তুমি? কেরানি তো সারা গাঁওর মাঝে করায়, দুম মাইর দিরায়, মাইর খাইরায়। আমি তোমারে এখান কাম দিলাম, ইখানো আটিয়া বইতালায়, কারণটা কিতা? কোন কামর কথা কইরায়? কোন কাম আবার? কইতাম না, আমার চাচা বেটার কথা কি? মারতায় বা, যেন পাও অনো মারতায় বা। মারতে মারতে গাঁও ছাড়া করতায়। ও কিতা কও বা? মারিয়া কোনোদিন মানষরে গাঁও ছাড়া করা যায় নি? ওরে বাপ রে বাপ, গাঁও ছাড়া করা কেনে যাইতো না বা? যেন পাও অনো মারবায়, যেন পাও অনো মারবায়। তাইন আমারে কইবা কিতা জানো নি? আমারে অমুকে মারি দিছে। আমরা অমুকে মারছে, তোমার দোষ আছে। আমরা তোলা কমু। না ডরাই, আমরা ডরাইরায় যে প্রতিশোধ নেওয়াত লাগি যামু। না, না, ডরাইরাম না। ডরাইলে কিতা গুন্ডামি করা যায় নি? ভাইরে বা, বেটা নিরীহ মানুষ, মুরব্বি মানুষ। কিলা মারতাম নিজর বিবেকে বাধা দে, বুঝছইন নি? নমাজ নমাজ পড়াত লাগি গেছো না কিতা? না, নমাজ নমাজ পড়ি না। তো চেঞ্জ অইলে কিলা? ও মে, 500 টেকা অয় না, 1000 টেকা দিমু, 1000 টেকা না, 2000 টেকা দিমু। বুঝছি রে বাবা ভাই, সব কাম তো আর টেকা দি অয় না, কিছু কাম টেকা ছাড়াও অয়, কিছু কাম টেকা দিও অয়। আচ্ছা, ই কামটা কিতা দি অইবো? না, ফালতা আমি তোরে গেছতাম। অখন কিতা কইতাম রে বা তেরা ভাই, আপন চাচারে তুমি মারতায় কইতায়। বেয়াদব। আপন না টাপন ইখান তো পরর ব্যাপার বে। আমার মেয়ে মায়া লাগে না, তোমার মায়া লাগে কেনে? প্রেম পাইয়া পড়ে কেনে? গোটা উল্টি ফেলাই দিমু, চিনো নি? কেটারি মারাও। ইয়া আল্লাহ, ই তো দেখি আমি আরো বিপদো পড়লাম বা। তোমার চাচারে না মারলে তখন দেখলাম তুমি আমারে মারিলিবায়। আমি ইতা ছাড়ি দিছি বে। আমি যদি ই লাইনো থাকতাম, তে আর তোরে কইলাম না অনে, তোরে ধর্ণা দিলাম না অনে, বুঝছত না নি? তোর বুঝ অইছে মানে দেখি কিতা কুনছত গাঁওত, হ্যাঁ? খালি তেরা মিয়া, তেরা মিয়া, তেরা মিয়া গুন্ডা, ছাড়ি দিছি ইতা। আচ্ছা রে ভাই, তুমি যখন অত করি কইরায়, দেখি গাঁওত পাইনি, পাইলে এক সিস্টেম করমুনে। আসলে তুই ব্যাপারটা বুঝরে না, যদি আমার জাগাত তুই অইতে না নি, তে তুই নিজে শেষিলে নে অতদিন, বুঝছত না নি? আমি তো ধৈর্য ধরাম বে। এই বেটার মুখ দেখিয়া না নি, কুনু কামো যদি বারোই না নি, একবারে নালত লাগে, জ্বলি পুড়ি ছাই অই যাই লাগে। ঘর থাকি বারোইও বেটারে শেষির দেখি। জানটা কিতা কয়, কোসাইন, মনো অয় না নি, উষ্টা মারি সিধা বলগাল ফালাইতাম। মারি না, আশপাশ মানষে দেখলে কিতা কইবো এর লাগি। বুঝছি রে বাবা ভাই, বাপর জাগাত চাচা, আর চাচারে কইরায় বাড়ি থাকি মারি ধরি বার করিয়া দিলাইতায়। কিলা লাগান লাগে না নি? মারি, মারি, মারি। তা আবড়া মারি, মারি ফালাই দিমু। কইছি আত তুলতাম না, কইছি আত তুলতাম না। আচ্ছা রে বাবা ভাই, কইলাম কইছি আত তুলতাম না। অস্ত্র কিতা জমা দিছি, ট্রেনিং জমা দিলাইছি নি? না, না, জমা দিছইন না। পাইলে তো আমি কইছি এক সিস্টেম করমুনে, যেনও পাই তাইন সিস্টেম। তো যেখানে মারতে ওখানে মারতে। আচ্ছা, ঠিক আছে। বাপর জাগাত চাচা, চাচার জাগাত বাবা, বাবার জাগাত জুয়ারে, বাপ রে, মাই থাকি মাসি দরদ বেশি। না, বুঝছি ভাই, আমার তো বাপ নাই, এর লাগি আমি বুঝরাম। ওই যে বুঝছি মে, তো এর লাগি কিতা বাপ কবরো গেছে, তুমি কিতা একদিন মরতায় না নি? না, মরমু সব। তো আর বুঝছো, আচ্ছা। চিন্তা করছি, সামনে নজরে চিন্তা করছত নি? জি, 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 চিন্তা করছি। এ রে, নড়াউলা মাগি বলে। আচ্ছা, ইটা আমার উপরে ছাড়ি দেউক্কা, আমি দেখমু। আর হুমকি দিবে, বলে জানে মারিলিমু। ও চোরে জানে মার, জান বাঁচানি ফোর্স হোক, তেমন এমনি বাগবো, গাঁও ছাড়িয়া বাগবো। ডরাইয়া বাগবা। অয়। আচ্ছা। বুঝছত নি? জি, আচ্ছা, জি, আচ্ছা, আমার ডরাইয়া কইরে না, হাছাউ কইরে? না, না, হাছাউ কইরাম। দেখিস। ডরাইতাম কেনে? কইতে কোন? বাজারে যাই আমি একটু, ও সুনু মিয়ার দোকানো। আচ্ছা, যা। যাই কি? শুনি যা, ওই, ওয়ালাইকুম সালাম। ইয়ো কর। ভিতরে দেখা করি দিমুনে, 500 অগ্রিম দিমুনে। আচ্ছা ভাই। এই, তোরে তো 500 তো দিছলাম বে আমি। ইখান তো মনো নাই রে। কিতা করছস? ইটা খাইলিছি। তো খালি কাম করছত নি? ও তো করমু কই। বাপ চাচা বাবা ইটা দেখাইস না। যা, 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 যা। আচ্ছা, যাউক্কা। কিয়ামত আর বেশি দূরই নাই, নিকটবর্তী আইছে। আপন চাচারে কইমু বাটপারি মারিবা করি। এই, কার লগে মাতো? না ভাই, আমি আমার একলা একলা মাতরাম, কিলা কাম করা যায়, অখান কইরাম আর কি। ও মাতলাম, ও মাত বলিয়া তুই লাগিলে তোর আর মাতদার। না, কইরাম কুনবায় গেলে পাইমু, অখান তুকাইরাম আর কি। ও, ঠিক আছে, ও ঠিক আছে। জি, যাউক্কা। কিতা গো চাচি? ইকানো কার লাগি অপেক্ষা করো, এ? না, তুমার চাচা গেছলা বারইয়া, সকালে না খাইয়া বারইয়া গেছইন, পকেটো একটা টেকাও নাই। অখনো আইছইন না বাড়িত, একটু চিন্তা অর। চাচা বারইয়া গেছইন, না খাইয়া গেছইন, অখনো বাড়িত আইছইন না। আর অখন উবাই উবাই চিন্তা কররায়। ও সোনার মাই গো, তুমিও গলি গেছো নি? বাহ, খুব বালা। আপনারে আল্লায় এক ব্রেইন দিছইন, কওয়া লাগে, হি? টেকা খুঁজার কুনু ধান্দা পাইরা না। দেখরা নি কি খেলাইরা ব্রেইনটা গো। তুমি তাত গলিও না, গলিও না ইতা। ও কিতা গো, কও গো মাই, আমি টেকা কই খুঁজলাম? বুঝি গো, বুঝি, সবতাউ বুঝি। ঘরো খানি নাই, দনি নাই, ইতা হুনানির মানে কিতা? আমরা হুনিয়া দিলাইতাম না নি গলি যাইতাম? ইতা বালাউ তো ট্রিক্স জানো। আমি তুমাতানরে কইছি নি যে তুমরা দিতায়? এরে, আমি আইতে আইতে তুমি টেকাও দিলাইছো বার করি নানি? কথার দায় আমি তুমারে একলা ছাড়ি না। আমি জানি তুমারে একলা পাইবো, ভাইসাবরে একলা পাইবা, টেকা খুঁজিলাইবা। খুঁজবা আর তুমার তান মন নরম, তুমি তাইন টেকা দিলাইবা। আমি বালা করি জানি। যে বুদ্ধি গো তুমার। আমি কিচ্ছু বুঝলাম না। ভাই আর ভাইসাবে টেকা দিলে তুমার তান সমস্যা কিতা? চাচা চাচিরে। ইয়াল্লা, তুই গো বইন মাতিস না, তুই মাততে কিতা লাগি বদনামি অইতে, বুঝছস না নি? তারা দুইও বউয়ে এমন অবস্থা করে, মনে করে আমরা মনে হয় সকল টেকা চাচারে আর চাচিরে দিলাই, খামোখা আমরারে সন্দেহ করে। হুনো ছোট ভাই, আমার মাত হুনো, ফিউচারর লাগি টেকা সেভিং করো, ইতা আলতু ফালতু মাঝে না টেকা খরচ করিয়া টেকা নষ্ট করিও না। আল্লাহ ভাবি, কইলাম তো আমি টেকা পয়সা দিছি না, তুমি তো খামোখা ভুল বুঝছো। মিছা মাতিও না, আর মিছা মাতিও না। বুঝলাম না, কিতা অইছে? ভাইসাব। কিতা? কিতা অইছে? কিতা সমস্যা? হুনতা নি কিতা অইছে? তে হুনউক্কা, আপনার যেলা খাইছলত, সেম খাইছলত অই গেছে আপনার ভাইয়র। খালি মন নরম অই যায়। আপনার যেলা কিচ্ছু কইতে কইতে, মানে তাইন কিচ্ছু কইলে, চাচা চাচি কিচ্ছু কইলে আপনার মন নরম অই যায়, ডালিয়া টেকা দিলাইবা। সেম খাইছলত পাইলাইছে আপনার ভাইয়ে। আমি অত বুঝানি বুঝাই দিয়া, তারে টেকা দেইন না যেন, দেইন না যেন, খালি টেকা দিবা। কিতা লাগি? আমরার ফিউচার নাই নি? বাইচ্চা কাইচ্চা জীবন অইতো না নি? সংসার বড় অইতো না নি? তা তাইন বুঝতা না নি? অইছে, মুখটা বন্ধ করো তে। টেকা কত দিছে? কত দিছো? আমি আর দিছি না বা। চাচি এখান বিষয় মাতরা, টেকা দিছিও না। তাই কিতা, তুমি কিতা মাতছো গো? হুনানিত লাগি গেছইন, ঘরো চাউল নাই, দল নাই, অতা নাই, খানি নাই। আসলে তুমরা দুইজন মানুষে পাইছোটা কিতা? মানে আর কিতা করলে তুমি তাই শান্তি পায়? না, যাইগি বিল্ডিং মধ্যে ছাড়ি তুমার তান দুইজনে দিয়া। মানুষের মনো মাথা খাইছো। আমার গেছে একবার খুঁজবা হেন টেকা, একবার খুঁজবা হেন টেকা। তোর গেছে টেকা খুঁজছো নি? ওই, আমি নিজর কানে হুনছি। বিয়া। কালি তো তোমার কিতা করবো? হ্যাঁ? ইনডিরেক্টলি বুঝাই। অভিনয় করো নি, অভিনয় করো নি আমরার লগে। ভালা করি দেবো। কিতার লাগি রে ভাইসাব, তুমিও না বুঝা মাথাত লাগিয়ে নাই। না বুঝা মাতছো না, ওরে বাপ রে বাপ। ও ভাই, গলি গেছো নি? গলি গেছো। ও ভাইসাব, আমি ভাইসাব গলি গেছো দেখা যায়। দূর হ, তোমার তাহলে ইতা মাতো না, যে খেগু থাকো, গলি যাও একবারে সময় বুঝিও। বুঝলাম না গো। ভাইসাব, আপনে বড় মানুষ, আপনে একটু বুঝাইয়া কইন যেন। তান মাথা তো গলাই দিছইন, ও বেটির পেট পেট হুনাই দিছইন। এই, আমারে কুনটা সিন্নি ফালা কথা দিয়া গেলা কি, বুঝলাম না আমি। এই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, ওয়ালাইকুম সালাম। চাচাজি, একটু উবাউক্কা। কিতা রে? আপনার লগে একটু দরকার আছে। কিতা রে বাবা? উড়াতাড়া করি কই যাইতা? জরুরি কুনটা রে? জরুরি অইলে রে পুত, কও ভাই বইন। আরে আমার একটু জরুরি যাওয়া লাগে। একটু জরুরি চাচা আর কি। কিতা বেটা? ও বা চাচাজি, বাইচ্চা কাইচ্চা তো রে বা আল্লায় দিছইন না। বাকি জিন্দেগিটা কিতা গাছতলার তলে থাকিয়া বেটিরে লইয়া কাটাইতা পারতায় নায় নি? কেনে রে? আমার অত বড় বিল্ডিং থাকতে বাকি জিন্দেগি আমার বউ লইয়া আমি গাছতলাত কাটাইতাম কেনে রে? হে? মনে তো কর তোরে নানি চড় মারি মুখর মজা মারিলিতাম। হে? অউ কথা কইবার লাগি তুই আমারে রাস্তাত উবা করাইছস? অখান কইবার লাগি উবা করাইছস? হারামজাদা। ইয়াল্লা, ইয়াল্লা, চাচা, রাগ করিও না রে বা। তুমি কিতা বুঝো না নি বা? তুমার ভাতিজা ইনতে যে তুমারে দেখতো পারে না। না, ইখান তো আমি বুঝি না। আমি তো জানি আমার ভাতিজা ইনতে আমারে বাপর লাখানি সম্মান করে, বাপর লাখান শ্রদ্ধা করে। তুই ইখান বুঝলে কিলা? হুনো রে বা চাচা, তুমার ভাতিজায় আমারে টেকা দিয়া কন্ট্রাক্ট করছে, তুমারে মারিয়া গাঁও থাকি বার করিয়া দিতাম। তেরা মিয়া আর কি। তে আমার ভাতিজায় যদি তোরে টেকা দি কন্ট্রাক্ট করছে, আমারে মারিয়া গাঁও তনে বার করিয়া দিতে, তে তো আমারে মারতেই। আমারে মারিলাবে, আমারে চাক্কু দি মারতে না, কিতা দি না, বন্দুক দি মারবে, না পিস্তল আনছস। আমারে মারিলে আমারে চেঁচে পেল, আমারে চেঁচতে চেঁচতে উসমানীতে পাঠা। উসমানী না গেলে ঢাকা মেডিকেল পাঠা আমারে। আমারে মেরে পেল, চেঁচে পেল। ইয়া আল্লাহ চাচা, ঠান্ডা অও, চিল্লাইও না রে বা চাচা। আমি কিতা কই অখানতা হুনো। তুই কন্ট্রাক্ট আনছস বেটা মারতে, আমারে তো মারিলিতি। মারিয়া ফালাই দিয়া ছোট মিয়ারে দুনিয়াত তনে উঠাই যা। ছোট মিয়া তো কেউ নাই দুনিয়াত। চাচা রে বা, রাগ করিও না। আমি কিতা কই অখানতা হুনো। আমার মাও নাই, বাপও নাই রে বা। আর চাচিরে লইয়া তুমি আমার অনো আইও, বাকি জীবনটা থাকি যিবায় নে, কুনু অসুবিধা নাই রে বা। আখতা কুনদিন তুমার ভাতিজাইন্তে তুমারে মারিয়া ফালাই দিবো রে বা, তখন নিজরও কষ্ট লাগবো। মারিলাও, মারলে না মারিলায় না। ভাতিজা ইগুইন্তরে আমি ভাতিজা ভাবছি না, আমি আমার ফুয়াইন্তর লাখান বড় করছি, ফুয়াইন্তর লাখান মায়া করছি, শাসনও করছি। অখন তারা যুদি মারিলায়, ভাতিজাইন্তে যুদি আমারে মারিলায়, তে মনে করমু আমি শহীদ অইছি। মারিলাউক তে। চাচা রে বা, দুনিয়াটা বড় নিষ্ঠুর। আর ভাতিজাইন্তে যুদি তুমার উপরে আত তুলিলায়, তখন বাঁচা মরা সমান অইযিবো রে বা চাচা, তখন নিজরও কষ্ট লাগবো আপনার। কইছত কথা খারাপ কইছত না রে, নুর ইসলাম। ইজ্জতর উপরে হামলা পড়বো, বুঝতাম পারছি। ও নুর ইসলাম, জি চাচা, জি। আমি আমার তিনোটা ভাতিজা ভাতিজিরে ভাতিজা ভাতিজি ভাবছি। আমি তেরা মিয়া, ইমন, নাসিমা, তিনোগুরে আমি আমার নিজর বাইচ্চার লাখান দেখছি। আর নাইলে বেটা, তোর চাচিরে লইয়া যুদি মুল্লা কবিরাজও ডাক্তরি দেখাইতাম, মুল্লা কবিরাজও দৌড়তাম, আল্লায় মনে কয় আমারে বাইচ্চা কাইচ্চার মুখ দেখাইলা না। আমি ইতা করছি না রে পুত, মুল্লা কবিরাজর চিন্তাও করছি না, ডাক্তরর চিন্তাও করছি না। কেনে করছি না? অউ তিনোগুর মুখেদি চাইয়া না, আমি আমার বাইচ্চার মায়া ভুলিলিছি। আমি তারা তিনোগুরে আমার বাইচ্চাও ভাবছি। এখন তারা যুদি আমার ইজ্জত মারিলায়, তারার কারণে যুদি আমার মানহানি অইযায়, কিতা করে? সবুর, আল্লাহর দরবার। ওই বুঝরাম রে বা চাচা, সারা জীবন অউ গাছর তলে পানি ঢালছো, আর অউ গাছ যুদি অখন তুমার থাকি বড় অইযায়, তে কিলা লাখান লাগে না নি চাচাজি? বুঝছো নি চাচা? বাবারে, কইছত যেনে রে পুত, মানে, তোর বাড়িত যাইবার লাগি চাচাজি। চাচাজি খুশি অইগেছে, খুশির সীমা নাই, তোর উপরে খুশি আছি আমি। অইলে রে পুত, এখান কথা, ইতা কেউর লগে মাতিস না। তুই কই যাইতে যাগি, চাচা খুশি আছি। আচ্ছা। কুনুদিন লাগলে তোর বাড়িত গিয়া থাকমুনে চাচা। আচ্ছা চাচাজি, আমি যেখান কইছি অখান তো মাথাত রাখইন যেন। আচ্ছা রে। বুঝছইন নি? এই কি? আসসালামু আলাইকুম। কেউর লগে মাতিস না রে। জি না চাচাজি। শরম বেটা, শরম। তেরা মিয়া কিতা হাছা আমারে বাড়ি তনে বার করিয়া দেওয়ার চিন্তাধারা করে? না, থাকতাম না বাড়ি। বউ লইয়া বারইয়া যাইমু। যেবায়দিও চোখ যায় যাইমু। এর বাদে ইজ্জতর উপরে হামলা অইতে দিতাম না। মন দেখি অত খারাপ, কিতা অইছে রে? আর মাতিও না রে বা চাচা, চাচা একজনর যন্ত্রণায় মানে অতিষ্ঠ অই গেলাম একবার, মানুষটার যন্ত্রণায়। আচ্ছা, বেটা আগলাখার, আগলাখার, আমরার সাথে এবার কুনু দরকার আছে নি? না। তুমি একবার বারো, ইতা আগলা যাইয়া বই থাকো, ইতা ইচ্ছা করি করে তো, ইতা ইচ্ছা করি করে। এক সময় মনে কর টেকা উকা কিছু দিলাম না বালা, আমার বউ আমার লগে লাগাই দিবো, উল্টা কয়, "না, তুমি দিলাইছো, তুমার চাচা তো, তুমি লুকাই দিলাইছো।" ইমনে কুনু টেকা পয়সা অইতো নায়, তার বউয়ে লাগাই দিবো তার লগে, বুলে, "না, তুমি টেকা পয়সা দিলাইছো।" ই যন্ত্রণা নাই, যন্ত্রণা খাইয়া না সইয়া তুমি একটা জিনিস চিন্তা করাই নিবা, হ্যাঁ? ইতা কিতা কস বেটা? কদিন তোর চাচার লাগ আমি কত পাইলাম, পাইয়া জিকা করলাম, "কিতা রে ছোট ভাই, কিলা চলরায়, কিলা কিতা কররায়?" উঠি আমারে কইলা, "না রে বা, ভাই, রোজা আলী ভাই, খুব ভালা চলরাম, আমার ভাতিজাইন্তে খুব ভালা একটা খেয়াল নজর আমার মুখে করইন, আমি কুনানো খাইলাম না, কুনানো ফুতলাম না, কুনানো কিতা চা পানর টেকা সব সময় আমার ভাতিজাইন্তে আমারে দেইন। চলরাম রে ভাই ভালা, খুব ভালা চলের।" কিতা, আমরার প্রশংসা কররা? ওই বেটা। কিতা কইছইন? কইরা, অউ কথা কইছইন নাকি যে আমার যে ভাতিজাইন, আমি জিকা করলাম কিতা, কর আমার যে ভাতিজাইন রে বা ভাই, কইয়া মাতি লাভ নাই, আমি কুনানো খাইলাম না, কুনানো ফুতলাম না, কুনানো পান খাওয়াত যাইতাম, কুনানো চা খাওয়াত যাইতাম, পকেট খরচ দেইন। আর তুমি কিতা কও ভাই, আমি চলরাম খুব সুখেউ আছি রে ভাই। আমার অইলো গিয়া ভাতিজাইন নিজর ফুয়াইন্তর লাখান আমারে দেখে। কুন্তা বুঝলাম না, আমরা তানরে দূর দূর সে সে লে লে করি, আর তাইন গাঁও গেরামো আমরার প্রশংসা করি বেড়াইন, কারণটা কিতা? কিতা বেটা? তেরা কিতা চিন্তা করস? ও বাবা, তোর চাচায় যেখান কইছইন, অখানউ চাচায় কইরাম, আর কুন্তা নায়। ও রজব আলী চাচা, তুমি কিতা হাছা কইরায় নি? আমার চাচায় অলা অলা মাতিছইন আমরার ব্যাপারে। ও বাবা রে, আমি অদিন তুমার চাচার লাগ পাইছলাম, বুঝছো নি? তুমি তাইন যেন ইতা করো, আমি সবতাউ জানি। জানি আমি জিকা করলাম তুমার চাচারে, "ও ছোট ভাই, কিলা চলরায়, কিলা কিতা কররায়?" কইতো বুঝছো নি, আমার লগে এমন ব্যবহার তুমার চাচায় করতো, কইন, "এ রজব আলী কিতা মাতো? এ, আমার যে ভাতিজাইন, আমার যে তেরা আর আমার যে ইমন, আমি যদি বেমার পড়ি, অগুয়ে ডাক্তারো আগে লইয়া যাইতো না, হগুয়ে ডাক্তারো লইয়া আগে যাইতো, তারা লাগি যায় মরে লইয়া টানাটানি। আর তুই কইরে, আমার ভাতিজাইন্তে আমারে দেখতো পারে না, ভাই। ইতা মাত মাতিও না রে বা, তুমি ইতা বেকার মাতরায়। আমার মারিত আছলা একমাত্র, অলা রুগা রুগজন তোর চাচা আমার মুখায়। কেনে আমি কথা কইলাম, ভাতিজাইন্তর প্রশংসা সব সময় করিয়া যাইরা বেটা। আমার চাচায় অলা মাতরা নি তোমার লগে? আর আমরা ও তেরা, তুমরার চাচায় তুমরার যে প্রশংসা কররা, অউ মায়া তো তুমরা থাকি যাইও রে বা। আর অখন যাইগি আমি। আচ্ছা। যাও। মায়া করিও না। আমরার চাচারে আমরা কত দূর দূর শেষে লেলে করাম বিদা করি দিবার লাগি। আমরার চাচায় অত মায়া করইন আমরারে, আমরার মান সম্মান ইজ্জত যেইভাবে করি, ইতা লুকাইয়া রাখা, প্রশংসা করা অয়। মাথা মাথা। শায়লা, শায়লা, ও শায়লা, ও বা, এক কাম করো, অউ বেগর মাঝে তুমার কাপড় চোপড় যেতা আছে, আমার অউ পাঞ্জাবি, পায়জামা, লুঙ্গি অতা, অতা লইয়া যাও, আমরা ই বাড়িত আজকে যাইমু। যাও, সকাল যাও, লেট করিও না। চাচা, কিতা কইলায়? বাড়িত কি যাইতায় নি? অয় রে বাবা। হাছাউ বাড়িত কি যাইতায় নি? অয় বেটা, যাইমুগি। আল্লায় যেবায় দিও চউখ নেই দে পুত, অউবায় যাইমুগি। কুনানো যাইমু না যাইমু ইখান জানি না, তবে যাইমুগি ইখান শিওর রে বাবা। বউত আল্লায় রে বাবা রাখছইন তুমরারে, বউত সাতাইছি, ডিস্টার্ব করছি গো মাই অকল। চাচাজি কুনু ভুল উল করলে চাচাজিরে তুমরা মাফ কইরা দিও। জি না, জি না, ভুল না চাচাজি, কিতা কইন? আলহামদুলিল্লাহ, আপনে তো বুঝছইন অখান, আমরা যে শুকরিয়া আল্লাহর কাছে। অয় রে পুত অকল, চাচাজির ইখান আরো আগে বুঝা উচিত আছে। জি, জি, জি। চাচাজি তুমরারে সাতাইছি রে পুত অকল, ডিস্টার্ব করছি। খাওনি অই গেছিল, খাওয়াইছি দিনে রাইতে, তুমরা ঘুমাইতে পারছো ইটা তো 24 ঘন্টা আপনার থাকে খাওয়া। এর বাদে আমি লাকড়ি দি রান্ধি, লাকড়ি দি রান্ধি রে বাবা, ধুমা গিয়া হামাই যায় তুমরার ঘরো। ওই চাচা, লাকড়ি দি রান্ধো না, কউক্কা চাই। অউ যে ধুমায় যা ডিস্টার্ব দিত। অয় রে পুত, অয়। ঘুমার লাগে না, ঘরো টিকা যাইতো না। অয় রে পুত, ই বাড়িত থাকলে, ই বাসাত থাকলে তো রে পুত, লাকড়ি দি রান্ধা বাড়া করতাম পারতাম না। এর লাগি চাচাজি যেবায় চউখ যায় রে পুত। চাচা, ইতা কিতা মাতো? আতর ধরি চাচি লইয়া কই যাইতা? মাই গো, আল্লার দুনিয়া গো মাই অনেক বড় দুনিয়া। যেনউ যাই না কেনে বেটি, যেছা গাছতলাত নায়, মাথা থইবার জাগা অইবো নে বেটি। চিন্তা করিও না বেটি, চাচা। এরে, হুট করি যে আমারে আইয়া কইলা উঠিয়া বেগর মধ্যে কাপড় চোপড় ভরিয়া লইয়া আইতাম, যাইতাম গি বাড়ি থাকি। কিতার লাগি কইতায় তো আমারে। ও মাই, মাই গো, আর কিলা বুঝাইতাম গো মাই, তুমি তাইন কেনে বুঝো না, তুমি তাইন জামাই বউ আমরার লাগি যন্ত্রণার বাক্স, যন্ত্রণার বাক্স। আল্লাহ। আল্লাহ, ইলা আমরা কিলা বিদায় দিলাইতাম, কও চাই, ভাইসাব বাড়িত, তারারে ইলা কিলা বিদায় দিমু? তুমি একবারে চুপ থাকো, একবারে চুপ থাকো। আর আমরা তারারে বিদায় দিরাম নি? তারা নিজে থাকি যাচিয়া যাইরা, ইনো আমরা তো বিদায় দিয়ার না। আর ভাইসাবরে আমরা বুঝাইয়া কইলে ভাইসাব বুঝবা। তুমার লাখান অত সিধা না ভাইসাব, বুঝছো? ও বুঝছি, ও তার বাদে বাবা, ও মাই, বাড়ি থাকি বারইয়া যাইরাম গি। জানি না কই যাইরাম, আর কুনুদিন দেখা অইবো কি না না। তুমরার লগে যুদি কুনু ভুল ত্রুটি করিয়া থাকি, তুমরা আমারে মাফ করিয়া দিলাইও। হায়াত মউতর কথা তো আর কওয়া যায় না। না গো মাই, তুমি তাইন আমরারে কুন্তা করছো না, আমরা খুশি আছি তুমার তানর উপরে। দয়া করি গো মাই যাওগি। আলহামদুলিল্লাহ, শুকরিয়া আল্লার কাছে, বুঝছো যে অতদিন বাদে। ও পুত, নাসিমা, যাইরাম গি রে পুত। নিজর প্রতি খেয়াল রাখিও রে মাই, বুঝছো? চাচাজি তো আর এখন নাই কেনে, তুমারে কে খেয়াল রাখতো? তুমি সুন্দর করি চলিও, হ্যাঁ? তার কথা বাদ দিও না। আর একটু চিন্তা ভাবনা করি দেখো না, না গেলে অয় না। না রে পুত। আর কুনু চিন্তা ভাবনা না, মা। যাই। ছোট আফা, তুমার মুখ বেশি বাড়ি গেছে। আইও, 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 আইও। ও, ইটা কিসের মাত? তুমি একলা থাকবায় কিলা মানে, আমরা কিতা দেখতে গুন্ডি মনে অয় নি? ইটা কিতা তুমার মায়া করবে নি? তুমি তো জীবনে ভালা অইতো। ছি! দেখরায় নি তুমার বইনর সাহস, বইনর সাহস দেখছো তো? শাসন করো গিয়া, যাও। শাসন করো। অইছে, ছোট মানুষ বুঝছে না। অইছে, আপাতত গেছে। আলহামদুলিল্লাহ। আল্লাহ, ইতা মানুষ যেন আমার ঘরে দরে আর না আইন গো আল্লাহ। আও, আও, ঘরো আও। আমরা আজকে যে খুশি। আজকে একটা মুরগি রান্ধি লইলাম, ভাই। ফ্রিজ থাকি বার করি। চিন্তা করিও না, অত চিন্তা করো। আসসালামু আলাইকুম ছোট মিয়া ভাই। ওয়ালাইকুম আসসালাম। কিতা খবর রজব আলী? না ভাই, ভালা আছইন? ও তো আছি রে ভাই, আলহামদুলিল্লাহ, আল্লায় রাখছইন। ওই যে গিয়া, ভাবিরে লইয়া কই যাইতা আর কি? ও, তানরে লইয়া যাইরাম, বাক্কা দিনর মাঝে গেছি না তো হউর বাড়ি। তান বাপর বাড়ি গেছইন না বাক্কা দিনর মাঝে। অউ কইতে লইয়া যাইগি তো না আজকে। থাকিয়া আইবা নে কয়েকদিন, হনো দিয়াইমু নে কয়েকদিন থাকবা নে। না, কইরাম ও কথা ও। বাপর বাড়িত ভাবিরে লইয়া যাইতে তো ভালা কথা। ভাবির নু দেখি আমার মন বেজার। ওই, ওই, ওই। আমার হরি বেমার। অউ যাইরাম লইয়া, তানও মন ভালা নায়, যে সময় হুনছইন তান আম্মার শরীর খারাপ। অউ আরো তান মন বেজার। খাইছইন না ভাত। উড়া তারে না কইয়া বাপ। বুঝছো? ওটা অইলো রে ভাই বিষয়। না, ঠিক আছে, তে আর যাও। ভাবি, খুশি থাকো, কুনু সমস্যা নাই। গিয়া তো আর আইবায়, অসুবিধা কিতা? হ্যাঁ, বড় জবান। ভাই। ভাই, এখান কথা। কও ভাই। ভাই, যদি কুনু কারণবশত রে ভাই আটকি যাই, আমার হউর বাড়ি থাকা পড়ি যায়। তে রে ভাই, আমার দুইওটা ভাতিজা আর ভাতিজিরে যারা খিয়াল নজর করিও কিন্তু। জানোস তো রে ভাই, আমার ভাতিজা ভাতিজিন এতিম এসি, মাও নাই, বাপও নাই, আমার ছায়ার তলে আছলো। আমি খিয়াল নজর রাখছি। অখন তনে মনে করবা তুমরার ভাতিজা ভাতিজি মনে করি একটু খিয়াল নজর করি। ভাই, যদি আইতাম পারি না, তে হনৌ থাকার চেষ্টা করমু হউর বাড়ি। ও ভাই, বুঝছি না রে, তুমার মাথা তো বড় আমটা আমটা লাগে। কিতা বিষয় রে ভাই, আমারে একটু খুলিয়া কইবায় নি? না রে ভাই, রজব আলী, তেমন কুনু সমস্যা নাই রে। কইলাম না নিজে নে, আমার হউর বাড়ি যাইরাম, হরির শরীর খারাপ, অউ তানরে লইয়া যাইরাম। কই যাই মনে 2-4 দিন থাকি। তুমি আর কত তুমার ভাতিজা অকলতর দুষ গুনতায়, হ্যাঁ? আর কত তারার সুনাম গাইয়া গাইয়া আটতায়? মুখ বন্ধ করো। কিতা মুখ বন্ধ করতাম, হ্যাঁ? কিতা মুখ বন্ধ করতাম? উচিত কথা কইলে এদিকে আমি, নানি? রাস্তায় ঘাটে কথা মাতইন নি। যেছা খানো যেছা তা চলি যাও। তেমন কুন্তা নাই, রজব আলী, তেমন কুন্তা নাই। ও ছোট মিয়া ভাই, আমি সবতাউ জানি রে বা। তুমার ভাতিজাইন্তে দিলে তুমারে বার্তাই বা করিয়া। আর আমার গেছে কেনে লুকাইরায় রে বা ভাই, সারা গাঁওর মানষে ইতা মাতরা। রজব আলী, তুই যখন সবতা বুঝিলাইছস রে ভাই, তে দয়া করিয়া রে ভাই, ইতা কেউর লগে মাতিস না। সোনা ভাই, দাদা ভাই, না, কইরাম রে ভাই। মাতলে রে ভাই নানি, আমার ভাতিজাইন্তর বদনাম অইবো। আমার ভাতিজাইন সুখে থাকুক, শান্তিতে থাকুক। আর তারার সুখ শান্তির লাগি তো আমি বাটনি বারোই যাচ্ছি রে। এর পরেও রে বাবা, একটু মাততায় না, তুমার তো ভাতিজাইন নাই। আমরার ইলাখান বাড়ি থাকি বারইয়া আওয়া ঠিক অইছে। তুমি প্রতিবাদ করতে আসছো। কিতা অইছে? সয় সম্পত্তি কিতা তুমি পাও না নি? আরে রে বাবা, তুমি সম্পদর মাতো যাও কেনে? আমি তো সম্পদর মাতো না, আমি এখনো রইছি আলে আওলাদর মাতো। কিতা আর অইতো? অইতো ভাতিজাইন্তে বার্তাই বা করিয়া দিলাইছে। আমি তো আগেও কইছিলাম রে বা চাচা, আমার কথাখান হুনলায় না। ভাতিজাইন্তে বার করিয়া দিছে, কিতা অইছে? আমার মা বাপ নাই, তুমি তাইন আমার বাড়িত থাকবায়, তুমি তাইনউ আমার মা বাপ। চলো আমার লগে, আও। না রে বা, নুর ইসলাম। না, আরে বা, চাচা, বুঝছি। আমার হউর বাড়ি। না, আইগা, আইগা। এই, আমার কথা বুঝাও, আমার হউর বাড়ি যাই নে। আরে বাবা, হউর বাড়ি যাওয়া লাগতো না, আপনে আমার বাড়ি যাইবা, আউক্কা। চাচি, আউক্কা, আও, আউক্কা। ইয়া। আও। না, অখন যাইমু। আর মুখ ঢাকিয়া রাখতাম না, গেছে রানা গিয়া জিকা করমু, চাচা চাচার লগে কেনে ই ব্যবহার করলো। ও চাচাজি, চাচাজি, ও চাচাজি, চাচাজি। ভাইসাব, বহুত দিনে আফদ দুটা বিদায় অইছে। আফদ, আফদ কে? আফদ। কইতে পারো না, আফদ কে বা? আমরার চাচা আর চাচি নানি, তারা বিদায় নিয়া বিদায় অই গেছে গি। সর্বনাশ, সর্বনাশ করিলিছি রে ভাই। এরে, কিতা সর্বনাশ করিলিছি। তুমি ইলান মাতো কেনে, কিতা সর্বনাশ অইছে? কিতা সর্বনাশ অইছে? ওই ভাইসাব, কিতা সর্বনাশ অইছে? কিতা সর্বনাশ অইছে? ইখান কিতা? পড়িয়া দেখো দলিল। দলিল? কিতার দলিল? দলিল? ও ভাইসাব, ই তো দেখি চাচাজির সকল সম্পত্তি আমার নামে, তুমার নামে আর নাসিমার নামে করিয়া দিয়া গেছইন। ইয়া, হাছাউ নি? হোয়াট? ছোট ভাই হাছা কইরায় নি? এরে, ছোট ভাই কিতা কইরা ইতা? হাছা নি? সব হাছা। সব হাছা কইরা। তুমি খুশি নায় নি? খুশি? দলিল দেখিয়া তো আমি খুশি অইছি না। কেনে? পয়লা আমি রাস্তা বাদে আটিয়া আইছিলাম। রজব আলী চাচার লগে দেখা অইছে। রজব আলী চাচায় কইরা, "তুমরার চাচায় তুমরার অত প্রশংসা করইন। কি? দুইটা ভাইয়ে বুলে আমরা খুব প্রশংসা করি তান। কুনানো তাইন খাইতা, কুনানো বইতা, কুনানো কিতা কথা, টেকা পয়সা সব দিয়া আমরা তানরে খুশি রাখছি। তাইন রাজার হালে আছইন। আমরা আমরার চাচারে কত নির্যাতন করলাম, কিন্তু চাচায় মানষর কাছে কিতা কইরা, আমরার মুখটা উজ্জ্বল কররা, আমরার প্রশংসা কররা। এরপরে আমি পাইলাম রাস্তাত পুরানা একজন উকিল আমরার এলাকার, লাল মিয়া ভাই। তাইন দলিলটা দিলা আমার আতো। দেখো রে বাবু, নেও। যার মাল তার জকাত, তোমার তিনজনর সম্পদ। অউ দলিল অখান। আমরার চাচায় আমরারে তান সব সম্পত্তি তাইন নিজর ইচ্ছা আগ থাকি লেখি রাখি দিছইন। আর আমরা চাচার লগে কিতা করছি রে ইমন? ভাইসাব, আমরার চাচায় আমরার লাগি কততা করলা, আর আমরা তান লগে কত দুর্ব্যবহার করলাম। আমরা আসলে আপন চিনলাম না ভাইসাব। অয় গো, তুমি ঠিকউ কইছো। আমরা চাচার লগে কত অন্যায় করছি, চাচারে কষ্ট দিছি, যে একবারও আমরার উচিত অইছে না। ওগো বইন, তুমি ঠিক কইছো। চাচার লগে আর চাচিজির লগে ইলান ব্যবহার করা আমরার আসলেও ঠিক অইছে না। আমরার মনো কিতা আছলো আর তানর মনো কিতা আছলো। এরে হুনো, তুমি তাইন অখন গিয়া চাচাজিরে লইয়া আও। দরকার অইলে আমরাও যাইমু, গিয়া তানর কাছে মাফ চাইয়া লইয়া আইমু। বড় ভাইসাব, ছোট ভাইসাব, তুমি তাড়াতাড়ি যাওগা, চাচা চাচিরে বাড়িত লইয়া আও। ও বইন, যাইতাম তো ঠিক আছে, যাইতাম তো ঠিক আছে, কুন জাগা থাকি তারা লইতাম, কুনানো তারা গেছইন, কুনানো অইছে, কিতা? ও ডাক্তারা। ওকে, স্যার। তোমার চাচারে উঠে নুর ইসলামে পাইয়া টানিয়া লইয়া গেছে গি তার বাড়ি। নুর ইসলামে লইয়া গেছে? অয়। ই কিতা কইছে? যাই হোক। ওই নুর ইসলামে লইয়া গেছে। অখন তাই ও ভাই, ও ভাই, একটা জাগা তো পাইছি, একটা জাগা তো আশ্রয়, একটা মানষে তো আশ্রয় দিছে। তুমি জলদি যাও, এখন যাও। আমরার মা নাই, বাপ নাই, আমরার চাচা তো সব। চাচা, আমরার লগে হারবা। অসুবিধা নাই। অন্তত কি, এখন আমার চাচারে আনি, অন্তত কি আমার বাপর আসনে সারাটা জীবনর লাগি বওয়াই। আরে। ওই ভাইসাব।